ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอน อานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลางคิรา มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร พระครูสังวรศีลางคิรา ญาติโยมรู้จัก เจ้าสำนักแห่งวัดทรายมูล ตำบลแม่กะ สันป่าตอง ถิ่นเหนือนาบุญ ญาติธรรมเชียงใหม่ลำพูน มนต์คลื่นชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาให้ กายใจแจ่มใสชื่น ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้เฮามาปบปะกั๋นในรายการมรดกธรรมกำเมืองช่วงตี้สอง วันนี้เป๋นวันพระวันศีล วันจันทร์ตี้ 22 เดือนมิถุนายน พุทธศักราช 2569 ขึ้น 8 ค่ำ เดือน 10 แรก เดือน 10 เหนือ รายการนี้รายการมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่กา อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่าย วัดปากตางเจริญ ส่งสัญญาณไปต๋ามกระแสของอินเทอร์เน็ต หลายๆ สถานีก็ได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศ หื้อกับป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟังตางสถานีวิทยุทุกตี้ทุกแห่ง ตลอดเถิงฟังตางเฟซตางไลน์ ต้องขอขอบคุณอนุโมทนา เป๋นบุญเป๋นกุศลแก่ป้อออกศรัทธาญาติโยมตังหลาย ในช่วงตี้สองนี้ ก็จะได้นำพระธรรมเตสนามโนราปิ่นแก้ว ในต๋อนตี้ 13 เรื่องราวของต๋อนตี้ 12 ก็ฟังไปแล้วเนาะ เจ้าสุทธกุมารก่ำลังออกติดต๋ามนางมโนรา เปื้ออันเป๋นกู้ชีวิต ถูกอกถูกใจ๋ เป๋นคนมีศีลมีธรรม เจ้ามโนราได้ฮับกำเตื๋อน ได้กำบอกเล่าจากแม่ว่า โอ้ คนในเมืองเฮานั้นน่ะ มีปะเลอะปะเต๋อ จะเอางามสักมอกใด แต่เจ้าสุทธกุมารบอกว่า คนเฮาบางครั้งบางทีนั้นน่ะ งามแต๊ งาม ใบหน้างาม ร่างก๋ายสวยสดงดงาม แต่จิตใจ๋บ่งาม จิตใจ๋บ่งาม ขาดศีลขาดธรรม บางครั้งบางทางหน้าต๋าสวยสดงดงาม ชอบติฉินนินทา ว่าร้ายคนนั้นคนนี้ ดังนั้นจึงหลงปงใจ๋ มีความชอบใจ๋ปอใจ๋ในนางมโนราตี้อยู่กั๋นมาหลายขวบหลายปี๋ เลยออกติดต๋าม ก๋านติดต๋ามของเจ้าสุทธกุมารจะสำเร็จมากน้อยแค่ไหน จะได้ผลอย่างใด เอามาฟังในต๋อนตี้ 13 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันพร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบทบาทข้อบาลีว่า ตะตะมะหะกัมมัง โพธิสัตโต ดังนี้เป๋นเก๊าสืบต่อเต้าตวยไปบัดนี้แด่เต๊อะ ตะตา ในกาละนั้น พระตี้ไหว้มุนีก๋ำยังมี จักจ่องหื้อเตียวฮ้องดงขวาง เปื้อไปปะนางยอดสร้อยอันเป๋นกู้ฮ้อยมโนรา ดั้นดงนาป่าใหญ่ ข้ามป่าไม้ดงดอน กันค่ำตี้ไหนก็นอนยั้งจอด กันแจ้งรอดก็ผายผ่านได้ 7 วัน 7 เดือน 7 วัน คบไขว่ก็ปะใส่ยักขา มีก๋ายาบ่เศร้า ตั๋วสูงเต้าต้นตาล มีหนังยานเถิบเน่อ ตั๋วเป๋นเบ้อเป๋นลาย เขี้ยวคมผายป๊นปาก มีต๋าหากสามะมาบ ขนยาหยาบเต๋มตั๋ว ปุนดีกั๋วแต๊เล่า ผมยาวเปียงเข่า ยุยใยยักษ์ดงไพร บาปใบ้หันเจ้าหน่อไท้เตียวมา ก็หล่อไปหาบ่จ๊า หมายจักว่าเอามากิ๋น หน่อนรินทร์น้อยนาฏ รีบเร็ววัดถอยหน กันตั้งสติต๋นได้แล้ว กึ๊ดเถิงป้อแก้วราศี อันไขวาตีสั่งไว้ว่า กันหันยักษ์ใหญ่ดงดาน จุ่งเร็ววันอย่า จุ่งเร็วปันอย่าจ๊า หื้อเอาธนูก้ายิงไป หน่อหัวใจ๋กึ๊ดแล้ว ก็เอาธนูแก้วติ๊บเศษ ยิงยักษ์เพศกุมภัณฑ์ ลูกศรผันไววาดขึ้นอากาศไปบน พัดเวียนวนเข้าใส่ ถูกยักษ์ใหญ่ดงหนา ยักษ์ปาลาห้าวหาญ ก็ล้มนอนปาดน้ำใหญ่ ปีนขัวไต่ตันตี หน่อมุนียศสร้อยก็ไต่ยังยักษ์ถอยดงไพร ข้ามน้ำไปบ่จ๊า รอดฝั่งหน้าบัดเดียว ตางดงเขียวป่าไม้ ยากแต๊ไส้ ยากแต๊ไส้เหลือหลาย อันตรายหลายแหล่ มีจุแง่อันนา เหมือนดั่งนางมโนรานัดไท้จ๋าสั่งไว้จุประก๋านจะแลนา จูตะกา แม้นมีผู้มาใค่ฮู้ว่าเจ้ากิ๋นกู้ พุทธาวิบากสั่งจาแต่ก่อนมาไล่ต้อนต่อต๋าม อยู่หอคำกว้างใหญ่ก็สุขใฝ่เจยบาน ยังดั้นดงดานป่าเซา เซาะหาหน่อเน่าเตียววี ได้เครื่องขี่หลายแหล่ บ่เว้นแว่คืนวันนั้นแลนา วิสัชนาผู้จักมากล่าวจี้ หื้อแม่นตี้ต๋ามธรรม ควรไขกำบอกกล่าว หื้อฮู้ข่าวต๋ามมี ว่าเมื่อหลายปันปี๋ล่วงแล้ว เจ้าหน่อแก้วสุทธกุมาร เกิดเป๋นนายพรานป่าไม้ แอ่วเซาะไซ้แสวงหา ยังสัตว์นานาหลายหมู่ อันมีอยู่ดงดาน วันนึ่งพรานหยาบจ๊าออกสอดล่าดงดำ หันนกยูงคำตั๋วผู้อยู่เป๋นกู้ ตั๋วเมียร้องเสียเสียอยู่ข้างตี้ขังขวางกว้างกิรี มีขนงามดีเป๋นสร้อย พรานใจ๋ถอยนั้นเล่า ก้อยลี้เข้าไปหาก้องเอามาบ่จ๊า ได้นกยูงป่าตั๋วผู้นำมาสู่เรือนต๋น เอานกไพศาลขังไว้ในกรงใหญ่คงคำ เอาน้ำตำน้ำป้อนนกบ่ห่อนจักกิ๋น เป๋นอาจิณค่ำเจ๊า ดาจักเข้าเมือมอน อันว่านกดงดอนตั๋วผู้คะนิงอยู่ในใจ๋ ว่าเป๋นฉันใดนั้นเล่า คนหนุ่มเฒ่าญิงจาย มีใจ๋หมายกล้าหยาบกระตำบาปนานา เอาสัตว์มาขังไว้ เอาน้ำใส่ เอาน้ำเข้าปัน เข้าปัน จักหื้อมันนั้นเล่าได้กิ๋นข้าวและน้ำ หื้อมันพร่ำเจยบาน ตี้แต๊มันทรมานหลายหลาก ได้ลำบากเคืองขี เฮาอยู่ในดงรีก๋างป่า ถูกฝนแสนหาเปียะหำ ดีกว่าอยู่ในขงคำแต๊ไส้ อันตุ๊กข์ไหม้คืนวัน นกดงตันตั๋วผู้กึ๊ดใจ๋อยู่ไปมา ว่าเมื่อใดเฮานี้จักได้ป๊นตี้ขงคำ ไปอยู่ยังป่าเส้า ไปหาลูกหาเต้าเมียแปงนั้นจา อันว่านกยูงคำนั้นไส้ ถูกพรานป่าไม้เอามาขัง น้ำต๋าปังอาบย้อย ย้อนใจ๋จ่องหอยเมียมาน ได้ 7 วันเป๋นหมอก พรานกึ๊ดออกสอดฮู้ ก็นำไปสู่ดงดำ เอานกยูงคำนั้นเล่าไปป่อยตี้เก่าเดิมตี้ แล้วก็รีบหนีคืนสู่ยังตี้อยู่เกหา อันพรานดงหนานั้นไส้ ต๋ายแล้วเกิดใหม่หลายหน บุญกุศลตี้ได้สร้าง บาปบ่ร้างหายหนี เกิดเป๋นหน่อมุนีในจาตินี้ บาปนกจี้สักลาก จักลากก็หื้อได้พรากเมียต๋น ขวังเว้ามนต์สอดไส้ต๋ามป่าไม้ดงนา เปื้อแสวงหาดั้นสอดหายังยอดเตวี ตุ๊กข์เคืองขีเอาไม้บ่เว้นได้คืนวันแลนา ตัสมาเหตุนั้นคนโลกใต้ญิงจาย จุ่งคะนิงหมายสอดฮู้ ว่าอย่าจื้นสู้ตังบาป หลีกเว้นก๋รรมหยาบมัวดำ เหมือน ดั่งองค์คำตี้ไหว้สอนสั่งไว้เมินมา ว่ากรรมนานามากน้อย เต้าป๋ายก้อยป๋ายมือ อย่าถือตือลื่นเล่น หื้อหลีกเว้นเสียกาย ศีลห้าใสสะอาด อย่าประมาทรักษา ศีลจักปาหื้อได้สุข โลกใต้เมืองคน สุขเมืองบนจั๊นฟ้า สุขแหล่งลาเนรปาน บ่อย่าจะแลนา ตะตา ในกาละนั้นเล่า พระบรมโพธิสัตว์เจ้าบุญนา กั๋นยักขามวยมอด ล้มนอนตอดเป๋นขัว ก็ไต่ต๋ามตั๋วยักกา กั๋นรอดฝั่งนาดงไพร ก็รีบเตียวไปจะใจ๊ ก็ไปปะใส่ป่าดงไว มีหนามคมหลายยอซ่อง บ่มีจ้องตางใด จักเตียวไปรอดได้ เจ้าหน่อไท้พุทธา ตุ๊กข์นำนาแต่เล่า อดกั้นข้าวอยากน้ำ ต๋าวันต่ำจอยวอย จักลับดอยต่ำไต สัตว์น้อยใหญ่ดงตาล ต่างก็ปากั๋นร่ำร้อง เสียงหมี่กองปูนกั๋ว ฟ้าดำมัวมืดเศร้า ลมปั๊ดเก๊ากวัดไกว ฝนเม็ดใสหาใหญ่ ตกลงใส่ดงนา ลมปั๊ดมาบ่ขาด หนาวบ่หนาวขนาดหนานำ ก๋างดงดำท้องเถื่อน บ่มีเปื้อนเดียวดาย เจ้าบุญผายหน่อเน่า ดั้นป่าเศร้าดงไพร ก้อยเตียวไปจะใจ๊ ก็หันใส่ไม้สูง จักดังจักกุงปำก้ำฟ้า เจ้าบ่จ๊าพายพาน เกาะก๋ำหวันไปสู่ ขึ้นนั่งอยู่แง่ไม้ เจ้าหน่อไท้บุญนา ก็พิจารณาตั๋วเก่าว่า ตั๋วเฮานี้เล่าบัดนี้ตกอยู่ตี้ป่ากว้าง แดนป่าจ๊างเสือหมี อันตรายมีจุดาน ปูนดีสัตว์ต้านโผยภัย ย้อนมีใจ๋ใฝ่ฮอย รักนางอ่อนน้อยนารี จึงเคืองขีดังขี้ ตุ๊กข์ลำตี้ขี่ขม เสาะสละสองอุดมป้อแม่ อันเฒ่าแก่รวยแรงเตียวบ่แข็งดังเก่า หื้ออยู่เฝ้าปุรี แล้วเจ้าบุญมีหน่อไท้ ก็ยอมือไหว้ปิตา ตังบุญนาแม่เจ้าจ๋าบอกเล่าหลายประก๋าน ว่าลูกได้ตุ๊กข์อันเอาไม้ตี๋ตี้ก๋างป่าไม้ดงรี ขอบุญพ่อขอบุญคุณป้อแม่ ได้มาแผ่จ้วยก้ำหื้อล่วงล้ำอันตราย ได้ข้ามป่าหวายใหญ่กว้าง แดนหมู่จ๊างเสือหมี ไปหาเตวีหน่อลา อย่าได้จ๊าสับปันหน่อจั๋นยอดซอย ริร่ำถอยหลายประก๋าน อันว่าดงดานป่าใหญ่ หนาวสัตว์ต้านไขว้เย็นวอย ผีอี่ก้อยปุกกะลงร้องจุลงดงนา หน่อพุทธาหนุ่มเนาเตียวไต่เต้าดงไพร หนตางก็มาไก๋ บ่โหดหลายร้อยโยชน์แต๊ดีหลี อิดอ่อนมีบ่น้อย นอนละมาม้อยหลับไปก็มีหั้นแลนา ตัสมิง คเณ ในขณะนั้นยังมีนกใหญ่ปูเมฆตั๋วใหญ่แต๊เต้าจ๊าง ลูกกล่าวอ้างว่านกหัสดีลิง มีงวงติ่งตวงตอด บินมาจอดอยู่ซาง ตี้ง่าไม้กว้างรังมัน หน่อจอมธรรมยอดซอย พ่งมาม้อยหลับไปก็ตกใจ๋สะดุ้งตื่น ลุกนั่งขึ้นเหมือนต๋า ได้ยินสกุณาตั๋วปู๋จ๋ากล่าวอู้เมียมาน ว่ารอดเถิงวันพรุ่งเจ๊า เฮานี้เล่าสองขาจักไปไหน จาเซาะไซ้อันจักได้มากิ๋น เหตุเป๋นวันศีลวันพรุ่งเจ๊า สัตว์ป่าเศร้าดงดานเกยเป๋นอาหารแต่ไทย เฮาก็บ่ฆ่า เฮาก็ฆ่าบ่ได้แต๊ดีหลี เหตุเฮามีศีลห้า สูจุ่งกว่าคะนิงนาย จักเยียะฉันใดนั้นไส้ อันจักหื้อได้อาหาร นกดงดานตั๋วแม่ก็กล่าวแก่ไขจ๋าว่า ดังได้ยินมานี้เล่า ยังมีพญาเจ้าต๋นองอาจ อยู่เขาไกรราชคีรี ลูกสาวมีน้อยอ่อนไปอยู่บ่อนเมืองคน ได้บินหนปิ๊กคืนสู่ยังตี้อยู่ปุรีประเวณี แต่ไท้ไขบอกไว้เมินมา ว่ากันผู้ใดนาไปสู่ในตี้อยู่เมืองคน จักต้องจำระต๋นบ่ขาด หื้อสะอาดหมดใส แม้นผู้ใดดื้อด้านหรือขี้คร้านเหลือกำ บ่กระตำแล้วไส้ จักมีโต้ษใหญ่เถิงต๋าย เขาจักหมายบ่จ๊าเอาไปฆ่าฟันคอ ส่วนนางสบหน่อลางามเงื่อนฟ้ามโนรา กันขัดก๋ายาเมียนแล้ว จักหื้อนั่งแต้นแก้วตูนขวัญ กัน 7 วันครบไขว่ จักมีมหรสพใหญ่เจียงคาน มีข้าวป๋าอาหารวัตถุพร่ำจุอัน อันควรปากั๋นบ่จ๊า บินข้ามป่าไปสู่ในตี้อยู่ปุรี อันต๊าวผู้มียศอาจ จักหื้ออามาตย์ต่างต๋า ตังเสนาน้อยใหญ่ เอาเป็ดเอาไก่งัวควาย เป๋นเครื่องบริกรรมหลายมวลมาก มาบริจาคเตตาน มีอาหารบ่ไร้ เฮากิ๋นเสี้ยงไส้ เอา เฮากิ๋นเลี้ยงไส้ยาวไป นกดงไพรตังกู้หากกล่าวอู้จ๋ากั๋น ต่างก็เล็งหันเป๋นแก่น อู้กั๋นตั๊ดแม่นกั๋นดี ก็มีหั้นแลนา ตังสุตวามหาสาธุ อันว่าพระมหาสัตว์เจ้าหน่อมุนี นั่งอยู่ดีง่าไม้ ได้ยินนกใหญ่อู้จ๋ากั๋น กึ๊ดหันตันสอดฮู้ว่า หากเฮาไปลุ เฮาไปอยู่ลี้ซ่อนในต๊องบ่อนสกุณนา นกจักปาเฮานี้ไปสู่ตี้เวียงใจ๋ ไปหาสายใจ๋ยอดซอย งามจื้นจ้อยมโนรา หน่อพุทธากึ๊ดแล้วก็มีใจ๋ผ่องแผ้วเจยบาน ก็ก้อยเกาะยานย่องย่องเข้าหว่างจ้อง เก๊าปีกหลบเล็งฟิดไปสู่ในตี้อยู่ต๊องของมัน เกาะกำพันไว้มั่น นั่งอยู่หั้นบัดเดียวก็มีหั้นแลนา ปูนาทิวาเส กันรอดวันรุนรุ่งเจ๊า นกป่าเซาหัสดีก็บินหนีบ่จ๊า ล่วงข้ามป่าปงหวาย บินผันผายจะใจ๊ ข้ามป่าใหญ่ดงตัน ข้ามดอยจันทน์ป่ากว้าง ข้ามต้าต๊าง ณ ตี้นกหัสดีตังกู้ เต้าบินอยู่ไปบน ไปโดยลวงหนอากาศ หมายไปสู่เขาราชคีรี ส่วนหน่อมุนีกิ๋นกู้ อันนั่งอยู่แห่งห้องตี้ปื้นต๊องสกุณนา ก็บ่เววาไหวหวั่น เต้ากำไว้มั่นฉันดี นกหัสดีนั้นไส้ บินจะใจ๊ไปจอดต่อเต้ารอดแดนเมือง แห่งต๊าวบุญเรืองยศอาจ ป้อนางน้อยนาฏมโนราสกุณา ตังคู่ก็เหินลงสู่บ่จ๊า ตี้ริมต้าวัง ริมต้าวังตาลหน่อโพธิญาณ เจิ่งเจ้ากนกป่าเซาหัสดี ลงยั้งจอดก็รีบรอดเร็วไว รีบหนีไปบ่จ๊า เข้าซ่อนป่าคุ้มนา ก็มีหั้นแลนา ตี้นี้จักวรรณนาจะเล่าเถิงเจ้าอุตุมปราชา กั๋นว่าฮู้ว่านางมโนรามารอด ตี้เวียงแก้วยอดปุรี ก็ไขว่าตี้บอกเล่า หื้ออามาตย์เก๊าต่างต๋าหาสลามาไหว้วาด หื้อแป๋งผาสาทหอขวาง เปื้อหื้อแก่นางน้อยอ่อนได้อยู่ผาสาทซอยพังกา ดังไขมาล่วงแล้ว กั๋นผาสาทแก้วบัวระมวล กาละควรมาไขว้ ต๊าวยศใหญ่หอใจ๋ ก็จะไขโอกาสเรียกอามาตย์ต่างต๋น ตั้งลิพลมวลหมู่มาพร้อมอยู่โรงกั๋น กั๋นพร้อมกั๋นดีแล้ว ต๊าวต๋นแก้วผาบปารา ก็ไขขียาบอกเล่า หื้อฮู้เก๊าความในว่าต่อนี้ไปไปนา บ่เนิ่นจ๊า 7 วันจักมีงานกั๋นอันใหญ่ จุ่งบอกไพร่ใต้ประจา เหตุนางมโนราอ่อนน้อย พานใจ๋ถ่อยไพศาล ปาไปเมืองคนโลกลา เมินใจ๋จ๊านำนา บัดนี้นาลูกแก้วมารอดแล้วปุรี ประเวณีแต่ไท้ได้สืบไว้ จะไขกั๋นผู้ใดไปสู่ในตี้อยู่เมืองคน เมื่อได้ปิ๊กหนมารอดเวียงแก้วยอดราชธานี ต้องขัดสีอาบน้ำจำระพำตั๋วต๋น ตั้งแต่หัวพับไขว้นุ่งผ้าใหม่ขาวใส อันว่าสายใจ๋หน่อเนาเป๋นลูกเต้าธิดา จักอุสสาภิเษกอดิเรกตูนขวัญ หื้ออยู่หอจันทน์หลังใหม่ ต๊าวยศใหญ่หอใจ๋ ยังจะไขโอกาสหื้ออามาตย์ต่างต๋า รีบดังดาตกแต่งพับจุแห่งราชธานี หื้อนารีสาวน้อยงามจื้นจ้อยโสภา ไปตักน้ำมาอย่าจ๊า ตี้น้ำนาต๋าน้ำวังทาน เปื้อเอามาหื้อบัวบานลูกหล้า จำระก๋ายาก็มีหั้นแลนา ปุณณทิวเส กั๋นรอดวันลุนรุ่งเจ๊า อามาตย์เก๊าเตียมใจ๋ ก็จ๋าไขกล่าวถ้อยหื้อสาวน้อยนารี ผู้งามดีมวลหมู่ เอาน้ำมาสู่หอโขง เปื้อชำระองค์หน่อเนางามบ่เศร้ามโนรา จุมกัญญาน้อยใหญ่ ต่างก็ไหลหลั่งถ้อยใหญ่ๆ แบกไหคำไปตักน้ำมาสู่พร่ำหอจันทน์ ผัดเปลี่ยนกั๋นจัดใจ๊ ส่วนเจ้าหน่อไท้พุทธา อันนำหน้าลี้ซ่อนอยู่ในบ่อนเฟยบาง ได้ยินยังสาวน้อยหากกล่าวถ้อยจากกั๋น เสียงเนืองนันสะเศร้าว่า สูจุ่งฟ้าวเร็วไว ตักน้ำไปอย่าจ๊า หื้อนางหน่อหล้ามโนรา อาบก๋ายาหมดไขว้ หื้อเคราะห์ใหญ่อุบาทว์ ได้ก้อยกาดหายโหน หากเมาวนเนิ่นจ๊า เยียวเจ้าฟ้าคิวโขด จักมีโต้ษเถิงต๋าย กั๋นยาหลาย มวลหมู่หากกล่าวอู้จ๋ากั๋น หน่อตะรงธรรมยอดซอย ได้ยินสาวน้อยจากใค่ คะนิงในฮู้รอดว่านางแก้วยอดจายา เตี้ยงจักมาอยู่แล้วในผาสาทแก้วหอใจ๋ จักเยียะฉันใดนั้นไส้ หื้อนางนาฏไท้ได้ฮู้ว่าเฮามาสู่ปุรี หน่อมุนีเจืองเจ้า ก็ก้มเกล้าอธิษฐานจ๋าวอนวานโอกาส ซึ่งต๊าวราชเมืองบน สาธุ สาธุ โหนตุ เตวะสังขายโย ฟังดูราเตพเต๊าอันอยู่ดันดาวโสโลกา เตวดามวลหมู่อินตาอยู่โขงสวรรค์ จุ่งปากั๋นฟังถ้อยอันข้าม่อนน้อยจะไข ผิว่านานไก๋จัดแล้วนางหน่อแก้วมโนรา กับข้านี้นาน้อยนาฏได้ใส่บาตรตวยกั๋น ผละบุญตันผ่องแผ้วบ่ขาดแคล้วหายหนี แม้นว่ามีแล้วไส้ ขอนางนาฏไท้กัญญา อันพ่งมาตักน้ำอย่ายอพร่ำแป๊ได้กั๋นเจ้าหน่อไท้ตะรงญาณ อธิษฐานเมี้ยนขอดก็ยังจอดอยู่ท่าตี้คุ้มหญ้าเติมตี้ก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า ญิงหนุ่มเนากัญญา อันปากั๋นมาตักน้ำ เปลี่ยนกั๋นมาพร่ำใหญ่ๆ คือกั๋นคนนึ่งไปรอดแล้ว ตี้ผาสาทแก้วผางกา คนนึ่งก็มารอดสู่ในตี้อยู่ ณ ตี้ยังมีกินนารีนึ่งสะอาย พ่งตักน้ำใส่ยังไหกั๋นจักยกไปยินยาก เป๋นตี้ลำบากเหลือล้ำ นางก็ยกซ้ำหลายหน บ่ฮู้ต๋นจักแป๊ เยียวว่านักแต๊นักแต๊นักหนา เหงื่อปอวายอาบย้อย กึ๊ดคาค้อยในใจ๋ว่ากั๋นเฮาไปเนิ่นจ๊า จักมีโต้ษกว่าเถิงต๋าย นางก็ผันผายไปไขว่ ผ่อเหนือผ่อใต้ไปมา ก็หันหน่อพุทธาหนุ่มเนาอยู่ตี้ปื๊นเก๊าไม้ยมหิน ก็มีใจ๋ยินดีจื้นสู้รีบไปสู่บัดเดี่ยว แล้วจ๋าเหลียวกล่าวถ้อยมีบ่น้อยหลายประก๋าน ว่าดูราเจ้ากุมารเหยหน่อเนา ขอเปิ้งเจ้าบุญนาได้เมตต๋าจ้วยก๊ำ ยกไหน้ำพร่ำใส่บาตรหื้อผู้ข้าเร็วไวเด็ดเตอ เมื่อนั้นมหาสัตว์เจ้าบุญนาแกล้งถามกัญญาอ่อนน้อยว่าดูรานางยอดสร้อยญิงราม ลักษณะงามใจ๋จ๊า จักเอาน้ำกว่าไปตี้ไหน เป๋นฉันใดนั้นเล่า ญิงหนุ่มเนาหนานาม มีไหคำจุผู้เตียวมาสู่ต้าน้ำ ตักน้ำพร่ำเป๋นสาย เตียวหยัดยายเป๋นถ้อย มีงานใหญ่น้อยสังจา ขอไขจ๋ากล่าวจี้หื้อฮู้ตี้ต๋าม มีนางกินนรีน้อยนาฏก็โอกาสไขกำ บอกหอคำเจิงเจ้าตั้งแต่เก๊าสุดป๋าย ด้วยปริยายบ่น้อยได้ฮู้ตี้ถ้อยจุประก๋าน หน่อตะรงญาณกึ๊ดสอดคะนิงรอดในใจ๋ ว่าในเวียงใจ๋นั้นไส้มีงานใหญ่สระสรง อาบยังองค์หน่อเนา อันว่ากัญญานี้เล่าเอาน้ำไปอาบนางนาฏไท้มโนรา หื้อสะอาดหมดใส ควรเร็วไว อย่าจ๊าเอาแหวนก้า ควรเมืองวิทูลเหลืองวิเศษ งามแจ้งจิตเหลือใจ๋ ใส่ในไหคำนี้เล่า กั๋นข้าเจ้าอาบองค์แหวน จักไหลลงต๋ามน้ำ ตกใส่พร่ำต๋นนาง นางหอขวางกึ๊ดแล้วใจ๋ผ่องแผ้วเจยบาน ก็จ๋าหวานตานต่อว่า ดูรานางน้อยหน่อกินรี เรายินดีจ้วยก๊ำ ยอไหน้ำนั้นเล่า ปั๋นหื้อเจ้าเอาไป กั๋นจ๋าไขเมี้ยนขาด ก็เอาแหวนอาจควรเมือง วรรณะเรืองผ่องแผ้ว เอาใส่แล้วในไหแล้วเร็วไว บ่จ๊ายอใส่บ่าไววาด นางน้อยนาฏกินรี จาก ณ ตี้ไปสู่ในตี้อยู่หอจันทร์ ก็มีหั้นแลนา ตามัทธัง ภะกาเสนโต สัทธา อาหา สัทธา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นเก๊าติโลกาจารย์ ได้ไขนิทานไปแจ้ง พระจึงแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา อันว่านางกัญญานั้นเล่า กั๋นว่าเจ้าหน่อเนาตรงธรรม จ้วยยกไหคำใส่บ่า ก็รีบบ่ายหน้าไปสู่ในตี้อยู่หอใจ๋ เหตุนางไปลุนล้า กว่านางหนุ่มหน้าตังหลาย ก็รีบผันผายย้ายบาทขึ้นผาสาทหอขวาง เอาน้ำอาบนางหน่อเนางามบ่เศร้ามโนรา ยะตา และมีเมื่อใดดังอั้น ตะตา ในกาลยามนั้น แหวนก้าใหญ่ควรเมือง วรรณะเรืองไววาด แห่งเจ้าน้อยนาฏตรงธรรม อันอยู่ในไหคำเลิศล้ำ ก็ไหลต๋ามน้ำลงไป แล้วรีบไวสูบสอดยังนิ้วก้อยนางนอดนางยอดสร้อยมโนรา ก็มีหั้นแลนา ตัสมิง ขเณ ในขณะนั้นเล่านางหน่อเนา มโนรา ก็มีหัตถาสายสั่น อกปั่นเฟือนคอน ดังนกดงดอนถูกฝน กั๋นตั้งสติต๋นได้แล้ว นางหน่อแก้วมโนรา พิจารณาสี่ท่าน ถี่ชั้นกึ๊ดสอดดั้นหลายแสง ว่าแหวนก้าแปงคุณมาก เหมือนดังนางฝากเอาไว้กับพระตี้ไว้ต๋าปสา เมื่อยามหนีมาเมื่อก่อน ตี้ในบ่อนดงดำ นางแยงยำเล็งผ่อ ก็เรียกนางน้อยหน่อกัญญา ผู้ตี้เอาน้ำมาสูดโสย กั๋นนางอ่อนน้อยมารอด ก็ปาไปยังจอดหอใน อันบ่มีใผยังอยู่แล้ว นางกิ๋นกู้มโนรา ก็ถามนางกัญญานั้นเล่าว่า ดูรานางหน่อเนาน้อยอ่อน ยามเราไปสู่บ่อนนาตี เอาน้ำใสดีนั้นใส่ไว้นำมา บัดนาบ่ตันจาวหมู่กว่าตังหลาย หรือนางหมายขี้คร้าน แกล้งดื้อด้านเอ็นยาน จุ่งเล่าขานกล่าวอู้ หื้อเฮาฮู้ต๋ามมี บัดนี้ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังมโนราปิ่นแก้วผูกตี้ 13 ก็บังคมสมเร็จดี พระธรรมเตสนา เรื่องมโนราปิ่นแก้ว แก้ว ต๋อนตี้ 13 ตี้อาตมาได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือก็จบลงไป ตี้ได้เตสน์เตสนาจบลงไปก็ปอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้หน่อโพธิสัตว์เจ้าสุทธกุมาร ได้ออกติดต๋ามยังเมียของต๋นนี้เต๊อะ คือนางมโนรา เข้าป่าเข้าดงไปหลายวันหลายเดือนเนี่ย เป๋นเดือนน่ะ ค่ำไหนนอนหั้น ในขณะเดินทางก็ไปปะใส่ยักษ์ ไปปะใส่ยักษ์ ยักษ์ใหญ่สูง ก่ำลังจะเอามาเป๋น ยักษ์ก็หันหน่อโพธิสัตว์เจ้าก็นึกว่าจะเป๋นอาหารของตั๋วเองอีกอะ หน่อโพธิสัตว์เจ้าก็ได้นึกเถิงอาวุธตี้ป้อพระฤๅษีเปิ้นมอบหื้อ นั่นก็คือธนู เอายิงไปแหละ เอายิงไป โอ้โห ต้านยักษ์ก็ล้มนอนต๋ายอย่างง่ายดาย นอนขวางแม่น้ำอะ ปดนอนขวางแม่น้ำ ก็เลยถือโอกาสเอาเป๋นสะพานเป๋นขัวเตียวข้ามแม่น้ำไปเนี่ย โดยอาศัยร่างของยักษ์ใหญ่สูงเต้าลำตาล เหตุนี้สุทธกุมารหน่อโพธิสัตว์เจ้าก็ได้ข้ามฟากไป ข้ามไปได้ หลังจากนั้นก็เดินทางต่อไป เดินทางต่อไปโดยอาศัยสิ่งของอันเป๋นสิริมงคลตี้ป้อพระฤๅษีได้ฝากมา ว่าจาตินึ่ง ด้วยกรรมวิบากตี้หน่อโพธิสัตว์เจ้าตี้ได้ปัดได้พรากจากเมียของต๋น ได้พัดได้พรากจากนางมโนรา ก็เพราะจาตินึ่งได้เกิดเป๋นนายพราน เข้าป่าไม้ดงไพรไปปะใส่นกยูงอะ โอ้ นกยูงสองผัวเมียเปิ้นอยู่ตวยกั๋นเนาะ สองตั๋วปู๊ตั๋วแม่ ทีนี้วันนึ่ง เจ้าสุทธกุมารอันเป๋นก๋าย เมื่อก่อนนี่เปิ้นเกิดเป๋นนายพราน ไปหันใส่นกยูงตั๋วปู๊ตั๋วเมียก่ำลังหากิ๋นกั๋นต๋ามประสาของสัตว์ป่า นายพรานหันนกตั๋วปู๊ มีปีกมีขนสวยงดงาม ก็เลยหาวิธีจับเอาโดยเอาเจื้อกไปก้องมา แล้วเอามาเลี้ยงไว้ เอามาเลี้ยงไว้ใส่กรงอย่างดีเน่อ ใส่กรงอย่างดี เอาน้ำข้าวน้ำหื้อกิ๋น บ่หื้อได้ขาด บ่หื้อได้กั้นได้อยาก แต่นกซึมเศร้า นกเปิ้นซึมเศร้า นกกึ๊ดหากู้ครองของมัน นี่ นกยับมาเปิ้น ยับมาตั๋วเดียว เปิ้นอยู่ตวยกั๋นด้วยความมีความสุขของประสาของนก แล้วไปจับเอามา ไปก้องเอามา เอามาเลี้ยง เอามากิ๋นอย่างดี แหน่ นกบ่ใค่กิ๋น นกกึ๊ดหากู้ครองของมัน จ๋นนกใก้จะต๋ายละ จ๋นปออิดปออ่อน ก็เลยตัดสินใจ๋เอานกไปป่อย นกไปป่อยตี้เก่า โดยวิบากกรรมเท่านั้น พ่อศรัทธาญาติโยมตังหลาย โดยวิบากกรรมตี้ได้ปัดได้พราก เอา ได้พัดได้พรากจากกู้ครองของเปิ้น เปิ้นอยู่กั๋นดีๆ ในป่าเนี่ย ไปจับเอามา เถิงจะบ่ฆ่า ถ้าฆ่าก็จะเป๋นกรรมนักใหญ่กว่านี้ เอามาเลี้ยงมาดู หื้อข้าวหื้อน้ำ นกก็บ่ใค่กิ๋นอะ ตี้บ่ใค่กิ๋นเพราะนกกึ๊ดเถิงกู้ครองของมัน โดยวิบากกรรมดังกล่าว ทีนี้ก็เอาไปป่อยเนาะ ถ้าวิบากกรรมยังบ่เถิงคาดต๋าย โดยวิบากกรรมตี้ได้เอานกมากักมาขัง ก็เลยทำหื้อหน่อโพธิสัตว์เจ้าได้ปัดได้พรากจากกู้ครองของตนเองนั่นแหละ แต่เดี๋ยวนี้ก่ำลังออกติดต๋ามเข้าป่าเข้าดงไป เพื่อจะไปหายังนางมโนรานั่นน่ะ คงจะปะอยู่อะ นางมโนราก็อยู่ในบ้านในจอง ตี้ปราสาทหลังใหม่ ตี้ป้อสร้างขึ้นมา เปื้อจะสละสลง ถือว่าประเพณีของกินนารีเปิ้นว่า กันไปใผหลงเข้าไปในเมืองมนุษย์ ถือว่าได้แปดได้เปื้อนสิ่งโสโครก เปิ้นว่าเป๋นสิ่งสกปรกมาอี้หลอ ว่าอี้หลอ อาจจะเปื้อนสิ่งโสโครกสกปรกในตลอดเถิงตังก๋ายตังใจ๋ ดังนั้น เมื่อปิ๊กมายังบ้านยังเมืองต้องสละสลงคงเขต ต้องทำพิธีสละสลงด้วยน้ำแม่ใหญ่ หื้อหมดใสไวยะ เถิงจะเป๋นผู้บริสุทธิ์ ตี้จะมาอยู่ในเมืองของตน ว่าอี้หลอ กินนารีนี่นะ ดังนั้น พญาอันเป๋นป้อเป๋นแม่ก็ใจ๊สละสลง บ่หื้อเข้าอยู่ในปราสาทเดียวกั๋นโลด ต๋อนแรก หื้อสร้างปราสาทใหม่ บ่หื้อได้แปดได้เปื้อน บ่หื้อได้กลิ่นมนุษย์มาแปดมาเปื้อนอี้กั๋นว่า ดังนั้นจึงสละสลงด้วยน้ำแม่ใหญ่ หื้อหมู่นางกัญญาตังหลายไปตักเอาน้ำ เอาหม้อไปตักเอาน้ำมาเวียนกั๋นไป หื้อครบต๋ามก๋ำหนดตี้ได้ตั้งไว้ต๋ามประเพณี นางกัญญาก็ไปตักเอาน้ำมาแบกมา ทีนี้นางคนสุดท้ายนี่ก่ะ นางคนสุดท้ายก็ไปแบกเอามา แบกบ่ค่อยขึ้นเว้ย แบกบ่ค่อยขึ้น เยียะใดนะ เหลียวไปเหลียวมา หันหน่อโพธิสัตว์เจ้า คือสุทธกุมารตี้พบผ่อนั่นน่ะ ตี้เดินทางไปเถิงใก้แม่น้ำไปพบผ่อ อันนี้เขาขนน้ำไปเยียะหยังกั๋น มีคนสุดท้าย นางกัญญาตี้มาตักน้ำ ยกบ่ขึ้น เหลียวไปเหลียวมาหันหน่อโพธิสัตว์เจ้าเข้าไปขอเปิ้งปะอาศัย ขอเจ้าได้ยกน้ำขึ้นบ่าข้ากำเน่อ โอ้ ข้ายกบ่ขึ้น เลยถือโอกาส เอาแหวนทำรงตี้นางมโนราเอาฝากไว้กับป้อพระฤๅษีอะ ป้อพระฤๅษีก็บอกว่า นางมโนราเนี่ยเอาแหวนกับผ้ากำปนนี่ฝากไว้ตี้นี่เน่อ เมื่อปะเจ้ามโนรามาโตยหาก็ขอหื้อเอาหื้อเจ้าสุทธกุมาร เจ้าสุทธกุมารก็ได้แหวนมันมา แหวนนั้นมาก็ถือโอกาสเอาแหวนนั้นหย่อนลงในหม้อน้ำตี้นางกัญญาตังหลายมาตักอะ มาตักเป๋นคนสุดท้ายละ เอาหย่อนลงในแม่น้ำ เอาหย่อนลงในหม้อ เมื่อนางกัญญาเอาน้ำไปเถิง เสนาอามาตย์ เจ้าหน้าตี้ก็เอาน้ำนั้นหล่อลงไป หล่อลงไป แหวนนั้นก็ตกลงไป นางก็ฮู้ได้ตันทีว่าบัดเดี๋ยวนี้ โอ้ เจ้าสุทธกุมารได้ติดต๋ามเฮามาถูกต้องแล้ว ได้มาถูกต้อง ได้มาโตยหา ถือว่าแหวนเนี่ย ตี้เจ้าป้อพระฤๅษีเปิ้นเอาฝากไว้ บัดเดี๋ยวนี้เจ้ามาเถิงแล้ว เจ้ากึ๊ดในใจ๋ ดีอกดีใจ๋ ตี้จะได้ปบปะกับสุทธกุมาร เปื้อเป๋นคู่ครองของนางมโนรา ในขณะนั้นก็มี จากจักเอาไปหื้อนางมโนราได้สละสลง นางก็ฮู้ว่าก่อนตี้จะอภิเษกหน่อโพธิสัตว์เจ้าก็ได้ถือโอกาสเอาแหวนตี้นางฝากไว้ เอาหย่อนลงไป นางก็ฮู้ได้ตันทีว่าสุทธกุมารมาเถิงละ ก็ดีอกดีใจ๋ นางก็มีความหันเป๋นอย่างใด แหวนนี้จะเป๋นเจ้าของ เป๋นของตนเองหรือไม่ จะแม่นจริงหรือไม่ นางก็ไปฮ้องนางกัญญามาสอบถาม มาสอบถาม ว่าเจ้าไปเอาน้ำเมื่อกี้ เจ้าไปปะใส่ใผพ่อง นางกัญญาก็ได้เล่าความเป๋นไปเป๋นมา ข้ายกขึ้นน้ำขึ้นบ่าขึ้นบ่า ข้ายกบ่าแป๊ ต๋อนสุดท้ายละ โอ้ ข้าก็จ๋นปออิดปออ่อน พอดีหันป้อจายคนนึ่ง หันป้อจายคนนึ่งก็ขอไปหว่านไปจ้วยยกใส่บ่า โอ้ นางฮู้ตันที นั่นเจ้า นั่นคือเจ้าสุทธกุมารอย่างแน่นอน เรื่องราวของพระธรรมเตสนา เรื่องมโนราปิ่นแก้ว ต๋อนตี้ 13 ก็จบลงเพียงแค่นี้ พ้องศรัทธาญาติโยมตังหลาย ก็ให้ติดต๋ามฮับฟังในต๋อนต่อไป สำหรับในเจ๊านี้ เวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋าแจ้งผลก๋านฮับฟัง ก็ 081 289 8992 หลายต้านหลายคนไปวัดไปวากั๋นเนาะ วันนี้วันพระวันศีล 8 ค่ำ เดือน 10 ออก 8 ค่ำ งานตี้เสร็จลงไปเป๋นตี้เรียบร้อย งานหล่อเตียน เทศกาลก๋านหล่อเตียนก็มาเถิงกั๋นเนาะ วันตี้ 10 นี้จะได้ไปหล่อ ได้ไปจัดก๋านหล่อหื้อตางโรงพยาบาลสันป่าตองแหมนะ พ้องศรัทธาญาติโยมตังหลาย อาตมาก็ได้ไปจ้วยเป๋นเจ้ากี้เจ้าก๋าน เปิ้นมาขอ ตางโรงพยาบาลนี้ก็หล่อกั๋นมาหลายปี๋ละ ตี้โรงพยาบาลสันป่าตอง เพื่อเป๋นก๋านฮักษาวัฒนธรรมประเพณีเช่นเดียวกั๋น ตางโรงพยาบาลก็จะได้นำไปถวายวัดต่างๆ ในวันตี้ 10 นี่เป๋นวันหล่อ วันหล่อตี้โรงพยาบาลสันป่าตอง เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครูเจ้า โทรมาจากไหน แม่พิสมัยเด้อ ไปก่อแม่พิสมัย บ่ได้ไปเจ้า วันตี้ 20 เปิ้นดาปอยหลวงบ้านนางแลเจ้า เออ แม่นน่ะ ได้ยินว่าเปิ้นมีงานนะ ตี้ เจ้า บ้านนางแล เจ้า อ๋อ ปอยหลวง แล้ว ปอยหลวงอะหยังก่อ เปิ้นตานโดม แล้วก็อันห้องน้ำ แล้วก็ โอ้ หลังคากุฏิต้านพระครูพิสิทธิ์นะกะ อ๋อ ต้านสมพงษ์นะกะ อ๋อ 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 เจ้า ต้านสมพงษ์เนาะ เจ้า แต่ว่าพระมหาสมชาติเปิ้นก็ไปเนาะ กะ เจ้า เปิ้นเป๋นคนตังป่าบุกนี่เนาะ เจ้า เจ้า อันเจ้าก็ไปมันล่ะ บ้านเปิ้นน่ะ อ๋อ ไปตุ๊ก ตังป่าบุกนี่นะ เจ้า ตะกี้สัญญาณต๋อนตี้อันต้านพระครูเทศน์นะ ขาดๆ หายๆ ขาดๆ หายๆ เดี๋ยว เจ้า เดี๋ยวนี้ดีละ อ๋อ ดีละ เจ้า ต๋อนแรกตี้อันหลวงป้อนั่นเปิ้นเทศน์ก็ดีนะเจ้า อ๋อ เจ้า เจ้า แม่เป๋นก๋ำลังใจ๋เด้อ เน้อ เจ้า ไหว้สาเจ้า สาธุเจ้า เจริญพร แม่พิสมัย นางแล จังหวัดลำปาง ขอขอบคุณเน้อ แม่คำนวณ กำลังแข็ง ตี้ได้ปู๋จากัณฑ์เทศน์มาวันนั้น แม่คำนวณ กำลังแข็ง บ้านดินดำ แจ้ซ้อน ลำปาง ได้ทักทายมาทางเฟซทางไลน์เช่นเดียวกัน คุณธนิรา พรหมมินทร์ ได้ทักทายมา แม่พรรัตนัง เจริญปอน กราบไหว้สาเจ้า ต้านพระครู ฟังอยู่เด้อ ธัมโมสังโฆ แม่ซ้อนนี่ วันนี้มันหนาไปว่าเด้อ ป้าฟังต้านพระครู โอ้ แม่ซ้อน ปะโธ่ เป๋นปี๋หลายปี๋นี่มาโทรมานี่ เจ้า ฟังตลอดอะ เสียงนี่จ๋ำได้นะแม่ซ้อนนี่ ฟัง เจ้า ฟังตลอดเนาะ เจ้า วันนี้มันหนาไปว่าเด้อ บ่ได้ยินนะ อ๋อ ต้านพระครู หั้นกา เจ้า โอ้ แม่ซ้อนสบายดีเนาะ สบายดี ป้อหนานก็สบายดี โอ้ เจ้า สบายดี คู่ครองสบายดี เจ้า อ๋อ ขอบคุณ ก๋ำลังใจ๋ต้านพระครูนะ โอ้ ขอบคุณเน้อแม่ซ้อนเน้อ เจ้า ข้าพเจ้า เจ้า เออ บุญฮักษา แม่ เจ้า เจริญปอน แม่ซ้อน เปิ้นอยู่ปุ้นน่ะ บ้านนาทรายลี้ปุ้นน่ะ เอาเมินนั่นละ โอ้ มาได้ยินเสียงแม่ซ้อน เปิ้นอยู่นาทราย นาทราย อำเภอลี้ ก็ขอขอบคุณเน่อ ตางเฟซตางไลน์ ตางไตรฤกษ์ ไตรฤหัส วงศ์สถาน อยู่กรุงเทพฯ นั่นน่ะ พ่อหลวงอ๊อด โอ้ รองนายก รองนายกองค์การบริหารส่วนตำบลแม่กา บ้านโกโจก สมพรรัตนัง แม่ประนอม กันทวงศ์ อุบลวรรณ เหล่ากุ เหล่ากุล เนี่ย ทักทายมาตางเฟซตางไลน์เน่อ แม่คำนวณ พนิตรา พรหมมินทร์ ประนอม แล้วก็แม่หลวงสายฝน จันทร์กุณะ แม่พิสมัย ศรีเทพดำรง แม่จิรพันธ์ โมป้อ แม่สลินทิพย์ บุญเลิศ สมพรรัตนัง ขอขอบคุณเน่อ ตี้ได้ทักทายมาตางเฟซตางไลน์ เป๋นก๋ำลังจิตก๋ำลังใจ๋ต่อกั๋นและกั๋น ขอขอบคุณทุกเสียงทุกสาย วันตี้ 10 นี้จะได้ไปหล่อเทียนตี้โรงพยาบาลสันป่าตอง และวันตี้ 17 จะหล่อตี้วัดทรายมูลแหม 15 เล่ม โดยองค์การบริหารส่วนตำบลแม่กา พร้อมก็ได้คณะศรัทธาวัดทรายมูล จะได้หล่อตี้วัดทรายมูลเป๋นจ๋ำนวนเถิง 15 เล่ม แล้วจะได้นำไปถวายองค์การบริหารส่วนตำบลแม่กา โดยก๋านนำของท่านอลงกรณ์ ทองทัพช้าง เพราะและรองนายก ตลอดเถิงเจ้าหน้าตี้ทุกฝ่าย สมาชิก อปต. ทุกหมู่บ้าน จะได้นำไปถวายแก่วัดต่างๆ ในตำบลแม่กา 14 หมู่บ้าน 14 วัด 14 วัด และแหมเล่มนึ่ง คณะศรัทธาวัดทรายมูลจะได้นำถวายวัดทรายมูลแหมนึ่งเล่ม รวมกั๋นเป๋น 15 เล่ม ในวันตี้ 17 จะนำไปถวายวันตี้ 14 ในวันตี้ 24 24 กรกฎาคม นี่ต๋ามตี้องค์การบริหารส่วนตำบลแม่กาได้วางไว้ ได้ทำกั๋นมาเป๋นเวลาเป๋นสิบกว่าปี๋ ณ ตี้วัดทรายมูลเป๋นหลัก ดังนั้น ประเพณีดังกล่าว เฮาต้านตังหลายก็ได้ยึดถือ เพื่อเป๋นก๋านอนุรักษ์วัฒนธรรม ความจริงเตียนเปิ้นมีขายทั่วๆ ไป เต๋มบ้านเต๋มเมือง แต่เฮาต้านตังหลายตี้ได้ทำเนี้ย อย่างคลื่นสีขาวเพื่อชาวประชาตี้ทำมาก็เช่นเดียวกั๋น เพื่อเป๋นก๋านรักษาวัฒนธรรมประเพณีอันดีงาม สืบไว้หื้อลูกหื้อหลาน เพื่อเป๋นก๋านทำด้วยมือของตนเอง เถิงจะหล่อคนเล็กคนน้อยก็ถือว่าพร้อมด้วยเจตนาอันตี้นึ่ง คือปุพพเจตนา เจตนาเบื้องต้น เจตนาเบื้องก๋าง ปุพพเจตนา จาคะเจตนา อปราปรเจตนา เบื้องต้นเฮาก็ทำด้วยตนเอง เวลาเฮาไปตานก็ตั้งอกตั้งใจ๋ไปตาน หรือบ่ได้ไปตานเฮาก็อนุโมทนาสาธุยินดีกับเปิ้นตี้เปิ้นไปตาน เมื่อได้กิ๋นได้ตานสิ่งตี้ทำด้วยมือของตน ด้วยจิตใจ๋ได้กำกึ๊ดของตนแล้ว เฮาก็ โอ้ ปลื้มใจ๋ ดีใจ๋ สุขใจ๋ตี้ได้ทำไป อานิสงส์เหล่านี้ทำหื้อเกิดสติปัญญา ทำหื้อเป๋นแสงสว่าง แสงสว่างเนี่ยนำตางเฮาไปสู่ภพภูมิตี้ดีตี้งาม ทำอะหยังก็ราบรื่น สวยสดงดงาม คลี่คลายไปในตางตี้ดีตี้งาม เป๋นตี้ฮักของหมู่มนุษย์และเตวดาตังหลาย ทำหื้อไปสู่ภพภูมิตี้เจริญรุ่งเรือง ทั้งภพนี้และภพหน้า อาตมาได้ใจ๊เวลามาปอสมควร ขอนำรายก๋านนี้จากไปก่อน ก่อนจะจากไปก็ขออำนวยอวยปอนหื้อกับป้อออกศรัทธาญาติโยมทุกท่าน สถานีทุกตี้ หื้อได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอจงมีอายุวรรณะสุขะพละ มีโจคมีลาภ หิมาก้าขึ้น ปรารถนาสิ่งใดๆ อันเป๋นไปในตางชอบธรรม ก็ขอสมดังกำมักกำปรารถนาของมูลศรัทธาจุยิ่งจุประก๋าน นั้นจุ่งจักมีอายุ วัณโณ สุขัง พลัง